สวัสดีจ้ะพี่น้อง มาเด้อค่ะ กินข้าวกับแม่น้อย มื้อนี้แกงหน่อไม้แบบครบสูตร น้ำข้นๆ เลยจ้ะ มื้อนี้ข้าวเบือหลายๆ น้ำยานางบ่พอ แม่น้อยใส่ผักอีตู่นะคะ มาตำใส่ให้มันเขียวข้นจ้ะ ใส่กะเห็ดผักชะอมด้วย อ้วย พุ้นน่ะ เต็มหม้อพี่น้อง มื้อนี้สิซดแซ่บๆ เลยพุ้นน่ะ มาเด้อ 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 บ่เว้าหลายอย่าห่างเด้อ ข้าวก็ฮ้อน แกงก็ฮ้อนเด้อจ้ะเด้อ กาแฟข้างเมีย รอกล้องเห็นแต่ซุมเมียเก็บ หน่อไม้คือหวานดีแท้พี่น้อง มันสิกรอบบ่ ข้าวก็ฮ้อนเนาะ แกงก็ฮ้อน เห็ดหยังก็ เห็ดนางฟ้าบ่ แตกใส่ปาก เปาะแปะ เปาะแปะ กำลังพอดีแกง เห็ดนางรมหรือเห็ดนางฟ้า ลืมชื่อ ดอกจูมมันแซ่บพอดีละ ยิ่งกว่าเห็ดเผาะ หนูห้องกาแฟ เลิกงานมาแล้ว อาบน้ำแล้ว เฮ็ดกับข้าว จ้ะ สมใจอยาก นี่แต่อื้อหือ อื้อหือเลยนี่ กินไปเลยทั้งยอดแบบนี้ กำลังอ่อนพอดี เขาตัดให้มันได้ยอดพอดี อร่อยค่ะ ระวัง บำบู บำบูอกสวรรค์ ออกฤทธิ์จากไทยก็เลยชอบ ฮะ เผ็ด มันหยังหั่น มันฮ้อน ถ้ากินบ่ฮ้อนก็บ่แซ่บเด้อล่ะ มันต้องกินด้วยความทรมานเด้อ แกงหน่อไม้นี่มันจั่งสิแซ่บ น้ำข้นมาก Var det en sandwich? Ja, det er. เห็นไหม Ja. กินนมปังตอนเดียวหนึ่งคือส่งอยากคือเลย จะขึ้นมากรองก่อน มันฮ้อน ตอนนี้เอาไว้โดนแล้ว กระดูกอ่อน Idag mycket barnen kontoskolan i centrum. Jag lära dig. Kanske läsa någonting. Över 40 personer. Likaså. De är mitt emot. I centrum. De gick upp min restaurang. บอกให้ฟังนะแม่ เด็กน้อยนักเรียนหลายๆ กันนี่แหละ 40 50 คน แล้วก็ครูสงสัยไป ครูพาย่าง เม็ดแหล่ละแหล่ Jag skulle ha det. Inte släppa lös ungjäveln själv. Gott. เบี้ยน ถามว่าอีหยัง กระดูก Ben, vad gott. Fiskben. Jaha, det är sånt i. Ja. กระดูกอีหยัง กระดูกหมู ข้าวถ้วยบักใหญ่ แกงถ้วยบักใหญ่ ลองเบิ่ง อย่าว่าคั่น เด้อ 14. Lite mer. Ibland har lite grann. Ja, skulle kunna bli lite grann. Får man en skvätt då och då. På eftermiddagen, sa de. Det är nu det. Men imorgon tror jag blir mer. Mer vatten. Mer regn. Ja. Och vind. Mycket vind. Imorgon. มื้ออื่นฝนตก มีลมพร้อม Sa de igår, men det vet jag inte. นะ Det är så mycket lågtryck nu ute över Atlanten. Men många går ju bort mot USA och där. Fem stycken lågtryck som snurrar runt mellan USA och Europa. Men det är väl de som får det mesta. Det är såna här riktiga oväder den här tiden på året. Där borta. นะ Ja, ska bara ha lite kaffe och så ha någonting att bita i. Kan du stoppa fräck? Nej. Ska snart. อ๋อ ข้อยบอกแล้วปิดพัดลมให้แล้วว่าบ่ ข้อยสิสูบยา Ja, jag ska plocka i låda till pinn imorgon också. เพิ่นว่าแกงมันน้อยหลาย มันเลยว่ามื้ออื่นสิให้แม่พินกินนำ มื้อนี้นางเป็นพี่เลี้ยงเด็ก ลูกแม่ ลูกแม่ ลูกแม่บี อลิสน้อย อยากไปเล่นนำยายพิน ก็เลยได้อยู่บ้านเอาหลาน เลยบ่ได้ชวนมากินแกง บ้านนี้ของหันมาโทรมาว่า โทรมาตอนแม่น้อยแกง แกงหน่อไม้ พี่น้อย หนูโทรไปหาไอ้ปูไม่ติด ไปถามมาโทรไปหยัง โทรไปบอกว่าเพชรซี่ มันบ่อยู่บ้านหนูว่าหั่น เอ้า มันคือได้แล่นขลาดไปหั่นว่าซั่นเนาะ ก็อลิซชวนมันมาไง อ๋อ มันเลิกเรียนพร้อมกัน มาเห็นกัน มันสิชวนกันมาติ เออ สิโทรไปบอกแม่มันว่าซั่นดอก ก็ได้โทรไป เอ้า หั่นคือบ่รับโทรศัพท์ไอ้พิน ยายอยู่นำกันบ่ บ่ อยู่บ้านว่าซั่นดอก สิบอกว่าบักเพชรมันอยู่นำเขา เอ้า กำลังสิไปฮับมันว่าซั่น มันเห็นอลิซไปติ มันเลยชวนกันว่าซั่นดอก ห่วย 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 คันเป็นผู้หญิงท้องเด้นี่ว่าซั่นดอก มันเลยหัวขวัญ ไปจัดการเอาอยู่บ้านอีพินพุ้นละว่าซั่นดอก อยากมาหายายพินซั่นนะ มันเบื่อ มันเบื่อ อลิซน้อยมันบ่อยากอยู่นำแม่นะ มันบ่อยากอยู่นำพ่อ ฉันจะไปนอนบ้านพินว่าซั่นล่ะ พ่อกับแม่ก็ได้มาส่ง เอาเสื้อผ้ากระเป๋ามาส่งให้นอนยายพิน ติดยายพิน บ่ติดจังเลย มันยายพินตามใจเนาะ เขาสิหยังก็โอเค นางสาวโอเคเนาะ นางตามใจหลาน หลานชวนเต้นติ๊กต็อก มันก็เต้นนำเขา ข่อยมันสิไปเฮ็ดเป็นนำเด็กน้อยจั่งซั้น ข่อยฮักเด็กน้อยอยู่พี่น้อง แต่ว่าข่อยหยอกแบบนั้นบ่เป็นน่ะ คำใดก็แซ่บ แซ่บไปหมด กระป๋องหนึ่ง 25 คน คุ้มค่า มีแต่ดอกน้อยๆ ยำแตกป๊อกๆ ปานนั้น ปานเห็ดเผาะ แต่ว่ายำตอนฮ้อนใหม่ๆ ว่าหั่นน่ะ โอ้ เพดานเลิ่น ตำพริกแบบกึ่งลูกโดด พี่น้องเอ้ย จะมาแซ่บแต่ละบาดนี่ กินหยังก็แซ่บไปเบิดเนาะ หวานจ่วยๆ เบิ่งสิไล่ขาแม่ยายพินมาเอา ตอนไปฮอดงานเลย มาเอาแกงหน่อไม้ไป แล้วก็สิเอา หยังเกาะ ปลาทูน่ากระป๋อง สองกระป๋องไป เพิ่นเฮ็ดน้ำข้าวปุ้นวันเสาร์ อยากกิน กินผู้เดียวก็บ่แซ่บ แซ่บมันแซ่บดอกของแม่น้อยนะ แต่ว่าอยากกินนำหมู่นำเต้านำพวก ผักขาพี่น้องเอ้ย แกงหน่อไม้ กินเย็นบ่แซ่บ บอกไปเลย คันเย็นแล้วคายเครื่อง เห็นบ่นี่ กำลังสิเย็น บ่แซ่บ กินร้อนๆ ตอนตักมาใหม่ๆ กินแบบทรมาน แบบซาดิสต์ มันแซ่บค่ะ บ่เชื่อลองโลด แกงหน่อไม้เย็นกับแกงหน่อไม้ร้อน อันใดสิแซ่บกว่ากัน บ่ได้ว่าสิเซาเด้ กินต่อเด้ หน่อไม้ยี่ห้อตาเจรดา น้องคนไทยเฮ็ดน่ะ แซ่บอีหลี อ่อนอีหลี โอ้ สมเขาบอกให้ซื้อมากินน่ะ 69 โครนก็คุ้มค่าเด้อ คันเปรียบเทียบว่าเจ้าซื้อจั่งซี้มานี่ แข็งแต่แหง่งค่ะ เออ เขาให้แต่ลำแก่ๆ มา ถืกแต่แม่นอยู่ 37 โครน แต่อันนี้ถุงหนึ่ง 69 ก็แซ่บหลาย มีแต่หน่ออ่อน เว้ย ขอซดหลังไมค์ด้วยพี่น้องเอ้ย เวลาก็ยาวอยู่ละ เอา ไปแล้วจ้า ดูแลใจๆ นะคะ รักนะ จุ๊บๆ ขอ